วันจันทร์ตี้ 20 วันจันทร์ก็เป๋นรายก๋านมรดกธรรมกำเมือง อาตมาเตสน์เตสนาอยู่ตี้วัดทรายมูล ส่งสัญญาณไปตี้แม่ข่ายวัดปากตางเจริญ ส่งไปต๋ามอินเทอร์เน็ต และก็มีสถานีวิทยุหลายตี้หลายแห่ง ได้เกาะเกี่ยวเอาสัญญาณรายก๋านมรดกธรรมกำเมืองนี้ไปออกอากาศหื้อกับป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟัง อยู่ตี้บ้านตี้จองอย่างสะดวกสบาย ก่อนอื่นต้องขอขอบคุณอนุโมทนาต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่งทุกจังหวัด เจียงใหม่ ละปูน ลำปาง แป้ น่าน พะเยา เจียงฮาย โอ้ หลาย หลายจังหวัดตวย ต้องขอขอบคุณอนุโมทนาต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เจ้าหน้าตี้ทุกท่าน ตี้ได้นำเอารายก๋านนี้ไปออกอากาศหื้อกับป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟังอย่างสะดวกสบาย ต้องขอขอบคุณอนุโมทนา วันนี้อาตมาได้มาปบปะกับคณะศรัทธาตังหลาย ได้ขาดไปสองจันทร์ละปอ จันทร์ตี้ 6 นั้นก็ได้เตรียมพร้อมเหมือนกั๋น แต่เปิ้นขัดข้องตางเทคนิค เปิ้นบ่ได้ฮับสัญญาณของอาตมา ส่วนวันจันทร์ตี้ 13 เป๋นวันสังขารล่อง โอ้ พอดีศรัทธามาทำบุญตานขันข้าวกั๋นนัก ก็เลยขออนุญาตรายก๋านอื่นแตนไป สองจันทร์ละ บ่ได้นำเอาจ๋ำปาสี่ต้นมาเตสน์เตสนาหื้อกับป้อออกศรัทธาญาติโยมตังหลาย คงจะหลงๆ ลืมๆ กั๋นไปพ่อง ก็จะทบทวนคร่าวๆ พอเป๋นสังเขป หลังจากตี้นางปทุมมาได้เกิดลูกออกมา มีลูกสี่คนนั่นแหละ มีลูกสี่คน หนสุดท้ายก็เมียหลวงเอาหมามาแตนน่ะ เอาหมามาแตน เอาลูกสี่คนไปไหลน้ำ ปู่เฒ่าย่าเฒ่าสองคนก็เอานำมาเลี้ยงไว้ ไหลน้ำไปใส่หม้อไหลน้ำไป สองเฒ่านำมาเลี้ยงไว้ เมื่อเลี้ยงไว้ใหญ่ขึ้นมา นางอัคคีผู้เป๋นเมียหลวงได้ยินข่าว ตวยไปเอายาเบื่อไปหื้อกิ๋นแหม ผลสุดท้ายก็สี่กุมารก็ต๋ายไป ต๋ายไป ต๋ายไป คนสองเฒ่าเอาไปเผา ก๋ายเป๋นจ๋ำปาสี่ต้น ป้อออกศรัทธาญาติโยมตังหลาย จ๋ำปาสี่ต้น นางฮู้เข้าแหม ไปถกไปถอนออกมา ไปลกไปถอนออกมา กั๋วพญาจุลนีฮู้ล่ะ ถ้าฮู้มาเป๋นเรื่องใหญ่ล่ะ คอขาดบาดต๋าย นางอัคคีก็จ๋ำเป๋นได้ไปลกออกมา เอาไปขว้างแม่น้ำ ไหลไป พระฤๅษีนำไป เอาไปเผา เอาไปเกิดเป๋นไฟขึ้นมา ก๋ายเป๋นละอ่อนขึ้นมาแหมสี่คน ปอพระฤๅษีก็เลี้ยงไว้ เลี้ยงไว้ ทีนี้ย้อนเถิงนางปทุมมา นางปทุมมานึกเถิงว่า โอ้ ต๋อนข้าเกิดข้าจ๋ำได้ลูก ได้มีเสียงละอ่อนน่ะ ได้มีเสียงละอ่อนไห้ลูก เยียะใดมันจึงก๋ายเป๋นหมา นางก็ไหว้วอนต่อเตวบุตรเตวดา ขอถ้าข้าลูกข้ามีจริงนั้น ขอได้ฮู้ได้หัน ได้ปบได้ปะลูกตังสี่เน่อ ฮ้อนไปเถิงอินทร์พรหม อินทร์พรหมก็ลงมาแถลงเป๋นป้อขาว ไปอู้ไปจ๋ากับสี่กุมารตี้ศาลาตี้พ่อพระฤๅษีเลี้ยงไว้ ว่าแม่ของเจ้านะต้องก๋านปะจวดเจ้าเน่อ ปะ ลุงจะนำไปส่งนะ ป้อผ้าขาวตี้แสลงมา เสกเป๋นเฮือ นำเฮือล่องมา นั่งเฮือล่องมา กว่าจะไปเถิงเมืองปัญจลนคร ต้องผ่านเมืองยักษ์ ผ่านเมืองยักษ์มาสองเมือง สู้รบกับพญายักษ์ ผลสุดท้ายชนะ ชนะหมู่ยักษ์มารตังหลาย จ๋นได้ลูกของพญายักษ์มาเป๋นกู้ มาเป๋นกู้ของเจ้าเศรษฐบุตร เศรษฐบุตรกุมาร ผ่านมาเมืองตี้สอง ปิยราชกุมาร ก็ได้ ลูกยักษ์แหมเมืองนึ่ง คือพญาโกติยราช ได้นางผุสวดีมาเป๋นคู่ครอง มาเถิงเมืองจ๋ำปานคร เจ้าสุวรรณราช น้องคนตี้สาม ก็ได้นางปทุมมา ปทุมมานี่จื้อคล้ายๆ เหมือนกับแม่ของสี่กุมารนะเฮ้ย ได้นางปทุมมามาเป๋นคู่ครองของเจ้าสุวรรณราช แน่ ทีนี้เหลือน้องคนเดียว เหลือน้องนันทกุมาร เอาละ เฮาตังหลายต้องปากั๋นไปเปื้อจะไปเมืองปัญจลนคร ผ่านมาสามเมือง สามปี้น้องได้คู่ครองหมด ส่วนนันทกุมารน้องหล้ายังบ่ได้เตื้อ ปากั๋นไปเมืองปัญจลนคร เมื่อไปเถิงเมืองปัญจลนครก็ไปยั้งตี้สองปู่ย่าเฒ่าก่อน สองปู่ย่าเฒ่าก่อน เรื่องราวต่างๆ นานาก็ได้จบลงไปเพียงแค่นี้ บัดนี้มาเถิงผูกตี้ 12 มาเถิงผูกตี้ 9 กะ ผูกตี้ 9 มาเถิงผูกตี้ 9 ละ ต๋อนตี้ 9 เรื่องราวต๋อนตี้ 9 จะเป๋นอย่างใดนั้นก็ค่อยติดต๋ามฮับฟังเป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะโข จัตตาโร ราจะกุมารา อุโภจายะ ปะฏิกานัง วัฏฐา ภาระณีตติติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันปากั๋นมานั่งอยู่นำนา จุ่งจักจ๋ำติดต่อต๋ามบาทข้อกาถาว่า อะถะโข จัตตาโร ราจะกุมารา ในกาละนั้นสี่หน่อกุมารก็นำอาหารเครื่องย่องมาจากห้องนาวา อันขุนอินตาเตปะไท้เนรมิตไว้จุอันอัน มายกปั่นผายแผ่ยื่นหื้อแก่สองขา ประดับประดาสุบได้โดยเครื่องใจ๊เจียงคาน หื้อกิ๋นอาหารหลายสิ่งละสะยิ่งนานา แล้วก็มานั่งล้อมสี่เจ้าพร้อมเปียงกั๋น ต่างก็ใค่ปั๋นกล่าวโอ ต่างก็จื้นสู้ยินดีก็มีอันแลนา ตะตา ในกาละนั้นต๋าวันใก้ลงแลง สี่จอมแปงปี้น้องอู้ตัดห้องกำกั๋น ว่าควรเฮาผันไปรอดเมืองแก้วยอดปุรี ยามรวยถีนิสัย เปื้อจักได้ไปหายังมารดาแม่เจ้า วันพุ่งเจ๊ายามงาย สี่องค์จายปี้น้องก็ป่าวร้องโยธา นำนาวาใหญ่กว้างล่องต้าตางวังใส ตวยกั๋นไปบ่ขาด สี่ลำหยาดใหญ่ๆ ต๋าวันหายตกต่ำ ลวดมืดค่ำจ๋นต๋า เดือนผดมาบ่จ๊า ส่องตั๋วหน้าเมืองคน วันเดือนมนส่องแจ้งหันตุ๊กแห่งนานา สี่โสภาปี้น้องนำเฮือล่องวังใส ก้อยล่องไปบ่จอด ก็จิ่งไปพูดไปรอดปุรี ยามรวยถีมืดค่ำ จาวเมืองพรำดานอน หน่อภูธรตังสี่มีใจ๋กี้โสมนัสสา จอดนาวาบ่จ๊า ตัดซื่อหน้าหอใจ๋ โยธาในมวลหมู่ยังจอดอยู่เซานอนก็มีอันแลนา ส่วนสี่กุมารปี้น้องมารอดห้องเวียงใจ๋ ยินมีใจ๋จื้นสู้บ่กึ๊ดฮู้ ยามคืนออกมายืนสันผ่อ ยังผาสาทจ้อหอจันทร์ แห่งจอมขวัญป้อเต๊า ต๋นภาพดาวปุรี มีรัศมีวาวว่อง พระจันทร์ส่องเรืองไร้ ผ่อขึ้นไปอากาศ ดาวยาหยาดนานา ผ่อลงมาต่ำใต้ กลมน้อยใหญ่ดูงาม เขาจิต๋ามส่องไว้ ต๋ามตางไต่มักกา ต๋ามเกหาใหญ่น้อย นับหลายร้อยหลายปัน เสียงก๋องนั้นบ่ขาด ดังพิพาทมโหรี มหรสพมีสะเซ้า สนั่นดาวดังแดนไก๋ ดูดูเวียงใจ๋ป้อไท้ คนไพร่ใต้ญิงจาย สุขสบายตั๋วหน้า บ่โศกาหมองผาน สี่กุมารปี้น้อง จ๋าตอบท้องตวยกั๋น มีหลายอันหลายอย่าง มีต่างๆ นานา พระจันดาเตี้ยงค่อน มโหรสพผ่อนหายไป ผ่อโกมไฟน้อยใหญ่ ดับเสียงไขว้เกหา หน่อพุทธายอดซ้อย จึงกล่าวถ้อยกำงาม ว่าน้องขอจามเตียวต้องเข้าสู่ห้องเวียงใจ๋ เปื้อจักไปแลสอดในผาสาทยอดหอจันทร์ แห่งจอมขวัญป้อเต๊า หื้อได้ฮู้ข่าวภายในแล้ว จักปิ๊กปอกหวายนาออก ปิ๊กคืนมาขอพาต๋าปี้เจ้า หื้อน้องเน่าไปดี หน่อปุรีผู้ปี้ก็กล่าวจี๊ปงปัน หื้อจอมขวัญน้องหล้านันทกุมาร ไปสอดล่าต๋ามใจ๋ เจ้าก็ไวบ่จ๊า ถือดาบกล้าเตรียมต๋น สวดมนต์วิเศษ สาตรเปตเฮียนมา ยอมือสาตังเก้า ไหว้กุณเจ้ารสี ต๋นบุญมีน้อยนาฏ สยองขึ้นอากาศบัดเดี่ยว สะดิดเร็วไวว่อง เข้าสู่ห้องเวียงใจ๋ ประตู๋ไขออกได้ เหตุเจ้าใจ๊มนต์ยำ หน่อองค์คำน้อยนาฏ ก็ซ้ำสวดคาถา หื้อพญายศใหญ่ ตังไพร่ใต้ประจา ตังเสนาหนุ่มเฒ่า อันอยู่เฝ้าแหนก๋าน ตังนางกำนัลจุผู้ หื้อหลับอยู่เหมือนต๋าย เจ้าก็ผันผายไวว่อง เข้าสู่ห้องภายใน แสงโกมไฟแจ๋งแจ้งส่อง หันไขว่ห้องแต๊ดีหลี หน่อมุนีเตียวสอด ป้อผุดไปรอดจองนอน แห่งเต๊าผู้ทอนต๋นป้อ เจ้าสั้นผ่อเต๋มต๋า หันพญายอดซอย หลับมะม้อยดีงาม เจ้าคิงรามบุญใหญ่ จึงแต้มใส่ลายสาร ว่าดูราเต๊าผู้บาน จุรนีราช เจ้าผาสาทหอคำ ต้านผิดธรรมแบบเบา รอยรีดเก่าเดิมตี เจ้าคุณมีกาโกฏ คือมณีโจทย์เจียงจีน ถือเป๋นดินซัดตอด บ่กึ๊ดรอดคะนิงหา ถือหินผาต่ำไต มีก้าใหญ่กวนเมือง นางบุญเรืองยอดซอย งามจื้นจ้อยปทุมมา บัดนี้นาแม่ไปอยู่ตี้ไหน กันเผ่าผู้ใดจุ่งฮู้เร็วไว อย่าจ๊าส่งนางน้องหล้าคืนมา หันลอดลา กันลอลาเนิ่นจ๊า จุมไพร่ฟ้าประจา ตังเสนาน้อยใหญ่ จักร้อนไหม้หมองขี กันเจ้าแต้มดีเมียนไขว้ ก็วางไว้เร็วไว ตัดจอมไตเจ้าพ่อ เจ้าป้อจักได้ผ่อเล็งหัน แล้วก็ผายผันไวว่อง เข้าสู่ห้องโรงกั๋น หันนางกำนัลน้อยใหญ่ นอนไขว่นำหน้า เจ้าก็เอาปูนมาหลายหลาก แปดหน้าผากจุคนคน แล้วถอยหนไปสู่ยังตี้อยู่เกหา แห่งเสนาผู้เฒ่าอามาตย์เก๊า คนหาญนายนักก๋านแควนใจ๊ หากหลับได้ไขว้เหมือนต๋าย เจ้าบุญผายบ่ย้าน เอาปูนก๋านหมายคอ ตุ๊กเฮือนหอตี้ไก๋ บ่เว้นไว้เฮือนใด แล้วเร็วไวปิ๊กคืนสู่ยังตี้อยู่นาว่า กั๋นจักดาใก้รุ่ง เจ้ากึ๊ดคุงคะนิงนาย เถิงสายใจ๋แม่เจ้า อันตุ๊กข์โศกเศร้านานำ ต้านขับจ๋ำคำราบ ใจ๊หื้อหาบบุกบอน หน่อผู้ทอนบ่จ๊า สวาดมนต์ก้าบังต๋น หื้อขึ้นไปบนไววอง ลงสู่ห้องเวียงใจ๋แล้ว เตียวไปสู่เฝ้าตางแม่เจ้าจักมา ต๋ามขุนอินตาบุญกว้าง หากกล่าวอ้างไขปัน แต่หลายวันเมื่อก่อน เจ้าน้อยอ่อนจ๋ำหมาย คนญิงจายมวลหมู่ พ่งหลับอยู่นอนดีกั๋น รวยถี่เสี้ยงแล้ว จุมไก่แก้วลงนอน แสงแดดอ่อนขอบฟ้า นกบินกว่าเสียรัง หน่อพุทธังยศใหญ่ เฝ้าอยู่ใก้กองตาง ก็หันนางผู้นึ่งสาย ก๋ำลังเตียวใก้กองต๋า หาบบอนมาลายแหล่ จักเป๋นแม่เตวี หรือต๋าสีก่อมใจ๊ หน่อพระตี้ไหว้บุญนา ยินสังกาหลายหลาก จึงออกปากจ๋าถาม เป๋นกำงามอ่อนอ้อย ว่านางยอดสร้อยโสภา ไปตี้ไหนมาตั้งแต่เจ๊า หาบนั้นเล่าเป๋นอาสังจา นางได้ฟังกำจ๋ากล่าว ต๋าล้มเต้าตังจันทร์ จึงเร็วปันตอบถอยว่า ข้าหม่อนน้อยอนาถา ตุ๊กข์เคืองกายากไร้ เป๋นข้าใจ๊กระตำก๋าน อันสามัญอึกหยาบ คือว่ากำลังหาบบุกบอน ตุ๊กข์อาวรณ์หลายแหล่ บ่เว้นแว่คืนวัน บาปมาตันต่อต๋า ได้เป๋นข้าจ๋าเลี้ยงหมู มันบ่อินดูสักกาก ใจ๋ร้ายปากจ๋าแข็ง ถามฟันถามแตงหลับต๋า จ่มแจ้งด่าตึงวันตึงวัน อกเป๋นควันบ่เหือดร้อน ไม่เดือดถนัดใจ๋ เจ้าก็เป๋นใผตี้ไหนนั้นเล่า มาอยู่เฝ้าตางเตียว สังจะเหลียวตักฮ้องว่า ข้านี้ผ่องโสภา ข้านี้นาผางร้าย คนจังหน่ายตังเมือง เจ้าบุญเหลืองอ่อนน้อย แส้งตอบถ้อยกำไปว่า เฮามาไก๋แต๊โสด หลายร้อยโยชน์กะนานา เตียวตางมาดันสอด ปู๊ดมารอดหันนาง ดูคิงบางหลังแค้ว วรรณะผ่องแผ้วมีสะเร เปิงเป๋นเตวีแห่งเต๊า ต๋นผาบด้าวห่อใจ๋ เป๋นคนใดใจ๋หยาบจะใจ๊นางหาบบุกบอน นางเปิงนอนและนั่งบนจองตั่งคำแดง กั๋ญญาแฝงแวดล้อมแหนแห่อ้อมเป๋นปริวาร กั๋นหน่อโพธิญาณกล่าวแล้ว นางหน่อแก้วปทุมมา มีน้ำต๋าร้องร่ำไห้ เหตุกึ๊ดไขว่ไปหลัง หน่อพุทธังหันแล้ว บ่กาดแก้วสงสัย รีบเร็วไวเข้าใก้ นบน้อมไหว้วันตา แล้วใค่จ๋าบอกเล่าว่า เป๋นลูกเต้าสายใจ๋ กั๋นจักไขกล่าวจี้ หื้อแจ้งถี่หลายยาวละอาย ควรผันผายไปสู่ยังตี้อยู่นาว่า จักใค่จ๋าบอกเล่า หื้อฮู้เก๊าต๋ามธรรม เจ้าองค์คำกล่าวแล้ว ก็ปาแม่แก้วสายต๋า รีบหนีหลากลาพรากออกไปจากเวียงใจ๋ บ่มีใผสักคน จักได้ฮู้และหันกั๋นผายผันไปรอด เฮือแก้วยอดนาวา ก็เรียกพระต๋าปี้เจ้า ลุกมาเวทเฝ้าเร็วปันแล้ว ก็ปากั๋นอภิวาท นบน้อมบาทมาต๋า บ่าไขกิริยาบอกเล่า ตั้งแต่เก๊าสุดป๋าย ด้วยปริยายหลายตี้ บ่มีตี้สังกา ต๋ามขุนอินตาเตปะไทย หากบอกไว้ไขปาน นางเล็งหันเป๋นแก่นว่าถูกตัดแม่นแต๊ดีหลี ปีติมีหลายแหล่ ลวดเต้าแผ่สยบไป หน่อจอมไทยน้องหล้าหันแม่ความนาสยบต๋าย ก็พลันพายรีบเอา รีบเอายาเต้าอินตา อันฮักษาเมียดไว้ มาหดใส่บัดเดี่ยว นางสมสะหลิวนาฏไทย ก็ปิ๊กฟื้นคืนมา มีก๋ายาแผกเบางามกว่าเก่าเหลือหลาย ใผบ่หมายเปรียบได้ พับแคว้นไตจุมปู ลูกสี่คนบุญจูหน่อเต้า ใจ๋จื้นย้าวเจยบาน นำอลังก๋านหลายแหล่ ยื่นหื้อแม่ประดับประดาต๋น คือกุณฑลสายสร้อย แหวนใส่ก้อยสังวาล มุกดาหารก้าใหญ่ หื้อประดับประดาใส่จุอันอัน แล้วก็ปากั๋นแวดเฝ้าจ๋าลมเล่านานา ส่วนหน่อพุทธาตี้ไว้ ก็เพิกเฮือใหญ่เร็วปัน หื้อคนหันจุโพ บ่ว่าจักอยู่แดนใด อันโตปาตาสัง โกลาหลังขาตัง อโหสิ กั๋นคืนนั้นแจ้งรุ่ง อาทิตย์ปุ้งเรืองไร รัศมีใสแจ้งส่อง หันไขว่ห้องมณฑล โกลาหลอันใหญ่เกิดขึ้นไขว่ผางกา อันว่าพญาจุรณีธิราช ลุกจากอาสน์จองนอน หันสังหรณ์แต่เจ๊า ใจ๋หม่นเศร้าเววา ผ่อไปมาตี้ใก้ก็หันใส่หนังสือลายสาร เต๊าผู้บานอ่านผ่อก็แจ้งต่อใจ๋ต๋น ลวดกังวลเอาไม้คะนิงไขว่ในใจ๋ เป๋นคนใดมีองอาจเข้ามาในปราสาทต๋นโก ไขประตู๋เข้ามาได้แล้ว แต้มใส่ลายสาร หื้อยักษ์มารกาหยาบ ยักษ์มาผาบเตจิง กิ๋นจายญิงหลายหลาก หื้อหมดจากเวียงใจ๋ หรือคนในซอยแสง ทะลิแต่งวางตำ แต่งเป๋นกำหัดฮาว หื้อกูเต้ายินกั๋ว เจ้าเหนือหัวจุรณีธิราช คะนิงขวาดพิจารณา หันสังกาล้ำตี้ บ่แจ้งถี่ไปใน ส่วนนางในนาฏน้องตังอามาตย์เสนา อันลุกมาแต่เจ๊า เสียงอดเอาเนืองนั้น เหตุเขาหันหน้าผาก จุผู้จุคนหากมีหมาย พ่องคอหลายเป๋นปอนปิ่นปูนก๋าน พ่องสะต้านยินกั๋ว พ่องก็ไข้หัวสะซ้าว เห่าหนีง่าวเหลือหลาย หลับเหมือนต๋ายจุผู้ บ่อาจฮู้คิงต๋น จุมลิปนตึงหนุ่มตึงเฒ่า อันอยู่เฝ้าตวยกั๋น ก็ปากั๋นหลับไขว่ บ่เว้นไว้คนใด เลยเป๋นภัยต่างนา อาคมกล้าเสียงซา หรือมียามาใส่ หื้อเฮาหลับไขว่เหมือนต๋าย เอาปูนมาหมายตังหน้าผาก แล้วรีบจากลาหนี หรือว่ามียักษ์ร้ายเตียวต้องพายผดมา ผาถนาใค่ได้ยังคนโลกใต้ญิงจาย จึ่งเอาปูนหมายแปดไว้ เอาไปเลี้ยงไส้ตั๋วมัน เขาก็อู้จ๋ากั๋นซะสู่ต่างบ่ฮู้สัจจังเสียงเนืองนั้น อดเอานั้นตั๋วเต้าหอดใจ๋ เขาอู้เร็วไวพร้อมหมู่เข้าไปสู่โรงกั๋นแล้ว ก็ปากั๋นน้อมไหว้ซึ่งเต๊าไท้ผู้บาน ไขอาก๋านบอกกล่าวหื้อฮู้ข่าวต๋ามมี เจ้าปุรีฟั่งฟ้าวร้อนผะผ่าวนำนา หันยังสังกาหลายหลาก กึ๊ดแล้วหากปุนดีกั๋ว ปันดั่งตั๋วต้านเต๊า ก็ใค่กล่าวขียา แก่เสนาน้อยใหญ่ว่าต๋นเต๊าไท้ผู้บานได้หันสารขีดแต้มบอกตี้แต้มปุนกั๋ว ปอหนังหัวยาวเหยือกใจ๋ความเขือกเววน จุมหมู่คนหนุ่มเฒ่าได้ยินเต๊าไขปัน เขาก็ปากั๋นสะดุ้ง สติฟุ้งจุคนคน โกลาหลอันใหญ่กึ๊ดขึ้นไขว่หัวใจ๋ กำก็ลือไปสะเซ้าไขว่ดาวดาว บัดเดียวก็มีอันแลนา เมื่อนั้นเต๊าจุลนีธิราชจึงโอกาสเจียรจ๋ากับเสนาหนุ่มเฒ่าอามาตย์เก๊าคนใน ว่ากั๋นศึกใก้ต่างนา ยกพวกก้าหลีปนมาผจญรบผาบเก๋ณฑ์ขนาบเมืองเรา เปื้อจักเอาไพร่ใต้ตังเครื่องใจ๊เงินคำ คนหนานำบ้านนอกอันอยู่ขอกสินา คนฮักษาแดนเขต ลางแสลางสังเกตเล็งหันแล้วก็ผายผันฟั่งฟ้าวมาบอกข่าวขียา แม้นศึกมาตางน้ำต้านเฮาซ้ำมีหลาย ยามศึกหลายมาไก๋ก็ลางได้เล็งหัน อัศจรรย์แต๊เล่า โจ๋รร้ายเข้ามาเวียงใจ๋ หรือคนในผาสาท คืออามาตย์เสนาอันฮักษาอยู่ไก๋ เยียะร้ายใส่ลองเจิง เฮารำเปิงกึ๊ดส่องบ่ผดป่องตางใด ยินตันใจ๋นักแก่บ่แจ้งแน่ขียา ตี้นั้นเสนาผู้ใหญ่คะนิงไขว่ในใจ๋ จึงลุกไปยืนส่องตัดหน้าป่องประตู๋เบงจร ผ่อสากรบ่จ๊าบ ตัดซื่อหน้าหัวใจ๋มันตกใจ๋แต๊ไส้ เหตุหันเฮือใหญ่หนานำ มีสี่ลำ มีสี่ลำจอดยั้งอยู่นอกฝั่งกงกา มันก็รีบสาขากราบไหว้ซึ่งเต๊าไท้ต๋นมี เจ้าปุรีสันผ่อก็แจ้งต่อต๋าต๋น เต๊าเววนผัดแผ่จึงกล่าวแก่เสนา ก้าอันมานั่งเฝ้าตังอามาตย์เก๊าคนใน ว่าแม้นศึกใก้ต่างต๋ามมาต่อหน้ามาต่อต๋าราวี ต้านเฮามีดังไว้มันมาได้ฉันใด แดนเฮาไก๋บ่โหดนับหลายโยชน์กะนานา เฮือเตียวมาบ่จอด 7 วันรอดดีหลี ต้านเฮามีจอดยั้งยายต๋ามฝั่งกงกา ฉันใดจาบ่ฮู้ บ่มาอู้ไขปัน เฮือมาฟันม้วยมอด บ่หื้อรอดป๊นมา ดูราเสนาเอ๋ย ผู้ฉลาดตังอามาตย์เตียมใจ๋ จุ่งเร็วไวอย่าจ๊าไปสู่ต้าน้ำกงกา ดูโยธาต่างด้าวอันมารอดด้าวเมืองเฮา คะเนเอาผ่อกอยว่ามีมากน้อยฉันใด แล้วตี๋ก๋องใจ๋ป่าวร้องไปตั๋วฮ้องปารา หื้อโยธาตังหลายมวลหมู่มาพร้อมอยู่เร็วปาน เปื้อดาฟันรบผาบกับข้าศึกหยาบแดนไก๋ เสนาในและอามาตย์ฟั่งเต๊า ฟังต๊าวธิราชใค่ปัน ก็รีบเร็วปันวาวาด เอาค้อนฟาดก๋องใจ๋ สัญญาไปบอกกล่าว ขับพาพับตั๋วดาวปารา หื้อเสนาตึงน้อยตึงใหญ่ มาพร้อมไขว้กั๋นบัดเดี่ยว พ่องก็แล่นเร็วบ่จ๊า ไปสู่ต้าน้ำกงกา เปื้อผ่อโยธาต่างเตศ อันล้ำเขตมาจู๋ เป๋นศัตรูตั๋วถ่อย ว่ามีมากน้อยฉันใด คนเวียงใจ๋หนุ่มเฒ่า หันอามาตย์เก๊าเสนา รีบไกกาไวว่อง ออกจากห้องเวียงใจ๋ เขาสงสัยใค่ฮู้ จึงหลั่งลู่ตวยไป ก็มีหั้นแลนา ตะตา จัตตาโร กุมารา ในกาละนั้น สี่หน่อไท้กุมาร ฮู้อาก๋านถ้วนที บ่มีตี้สงสัยว่า เสนาในแห่งป้อจักมาผ่อ รีบปนในเรือต๋น หื้อฮู้ว่ามีอยู่ฉันใด จึงเร็วไวบ่จ๊า บอกพวกก้ายักขา ออกนาวามวลหมู่ ขึ้นไปสู่ดอนทราย แถลงก๋ายกับเปต เป๋นรูปวิเศษนานา หื้อโยธาป้อไท้มารอดใก้เล็งหัน ก็มีหั้นแลนา ตามัตถัง ภะกาเสนโต สัตถา อาหา สัตถา สัพพัญญูยอดซอย หันบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจึงแจ้งเตสนาว่า สัพเพ เต ยักขา วิธิเล กาเย นิมิตตา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ต๋น ตรงศีลใสสะอาด เจนะ เจนะอาปาท ตรงญาณ จุมยักษ์หาญหาดฮาวกั๋นสี่เต้าปงปัน เขาก็ปากั๋นจื้นสู้แล่นขึ้นสู่ดอนทราย แถลงก๋ายบ่จ๊า หันต่อหน้าตันต๋า พ่องมีก๋ายาสูงใหญ่ เล็นลายไขว้ตังตั๋ว พ่องมีหัวเป๋นดั่งจ๊าง งาสว่างต๋าแดง พ่องปากแดงกวากอ้ากว้างใหญ่ พ่องต๊องใก้ปู๋มหลาม เอามือซวามลูบปากว่า กูใค่อยากกิ๋นคน พ่องต๋ามนเต้าบาท สูงขนาดเต้าป๋ายต๋าน แส้งจ๋าหาญหาดฮาวว่า จะกิ๋นเต้าจุลนี พ่องเป๋นเสือหมีสูงใหญ่ ยี่เขี้ยวใส่ปูนกั๋ว พ่องมีตั๋วลายพ้อย หนวดยาวย้อยเถิงแอว หื้อถือดอกแลวดาบก้า ด่าต่อหน้าผจญ จุมลิปนยักษ์ใหญ่ เนรมิตไขว้หลายประก๋าน แส้งสำราญโห่ร้อง เสียงหมี่ก้องแดนไก๋ ส่วนโยธาในและอามาตย์แห่งเต๊าธิราชจุลนี หญิงจายมีเป๋นต้า อันแล่นกว่าตวยไป ออกเวียงใจ๋ฟั่งฟ้าวไป หลอดดาวกงกา หันเสนายักษ์ใหญ่เต็มพับไขว้ดอนทราย เขากั๋วต๋ายจุผู้ บ่อาจอยู่นานไป ก็รีบเร็วไวบ่จ๊า ออกแล่นกว่าคืนหลัง เสียงอึงอังอดเอา พ่องว่ายักษ์เฒ่าตวยมา พ่องแข้งขาเจ็บปวด กับยักษ์ลวดหายไป อิดเหลือใจ๋บ่จอด เต่าต่อเต่ารอดเวียงใจ๋ กั๋นเขาไปพร้อมไขว้ ก็หับประตู๋ไว้บัดเดี่ยว เสนาเร็วรีบฮาวคืนสู่ดาวหอคำ ยอมือตำตั้งเก๊าไหว้เต๊าเจ้าปุรี ว่าเรื่องงามดีตังสี่ มีเรือสี่ตังสี่มาจอดตี้กงกา เป๋นโยธายักษ์ใหญ่มีพร้อมไขว้เหลือหลาย เตี้ยงเป๋นสายเจื้อจ้าดแห่งนางนาฏปทุมมา ขอมหาราชเจ้าส่งนางน้องเน่าไปปาน เหตุจุมันใค่ได้ จิ่งแต้มไว้ในสาร กั๋นรอนานเนิ่นจ๊า มันเตี้ยงฆ่าเฮาต๋าย คนญิงจายตั๋วฮ้อง เตี้ยงเข้าสู่ต๊องมันจุคนคน ตู่ข้าหันดูหลาก มันดะปากสะสน ว่าอยากกิ๋นคนแต๊ไส้ ขอเต๊าไท้หอกขวาง รีบส่งนางอย่าจ๊า ดังตู่ข้าตูลสารบัดนี้เด็ดเตอ เมื่อนั้นเต๊าจุลนียศใหญ่ร้อนเอาไม่เหลือประมาณ จิ่งมีราชองค์การปงขาดบอกอามาตย์ต่างต๋า ว่าจุ่งไกกาไปสู่ยังตี้อยู่เรือปู๋จาหมู่ เซาะถามดูหื้อได้ยังนางนาฏไท้ปทุมมา แล้วรีบปานางนาฏไท้ผาอามาสาดเร็วปัน อามาตย์ยันบ่จ๊ารอดเรือนจ๋าเลี้ยงหมู่ ถามว่านางบุญจูหน่อเนางามบ่เศร้าปทุมมา อยู่เกหาตี้เก่าหรือไปตี้ไหนเสียเล่า เจ้าหอจันทร์ยศใหญ่คะนิงไขว่เถิงนาง จิ่งป๋งวางหื้อข้านำนางน้องหล้าปิ๊กคืนไป จ๋าหมู่ไขตอบถ้อย ว่านางยอดสร้อยปทุมมา ออกเกหาไปตั้งแต่เจ๊า บ่ปอกเต้ามาเรือน ดูบ่เหมือนเมื่อก่อน นางน้อยอ่อนเตียวจร ไปหาบุกบอนหลายตัง บ่หยุดบ่ยั้งหลายหน เต้ามาลนบัดนี้ นางหลีกลี้หายไปตี้ตังใด ต๋าวันจ๋นปอใสเตี้ยงฟ้า บ่ปอกหน้าปิ๊กคืนมา ข้านี้นาก็ยังบ่ฮู้ว่านางไปสู่แดนใด หรือมีภัยมาถูกมาต้องในแห่งห้องอินทรีย์ ต๋ายเป๋นผีกระด้างตี้จิ่มข้างกองตาง หรือว่านางน้อยนาฏจีวิตขาดริมหนอง ต้านจุ่งป๋องไปผ่อหื้อแจ้งต่อสายต๋า ข้าสังก๋าล้ำมอก กึ๊ดก็บ่ออกไปใน จ๋าเลี้ยงหมู่เมี้ยนแล้ว ไขอามาตย์แก้วตั้งต๋า รีบหนีมาฟั่งฟ้าว คืนไหว้เต๊าปุเร ไขต๋ามมีบอกกล่าวหื้อฮู้ข่าวจุประก๋าน ก็มีหั้นแลนา สุราชา อันว่าพญาจุลนีธิราชฟังอามาตย์ต่างต๋า ไขกิริยาบอกกล่าวร้อนพระเผ่าตั้งต๋น มีกังวลหลายแหล่ร้อนร้ายแผ่หรทัย จิ่งเร็วไวป๋งขาดหื้ออามาตย์เสนา มีนำนาหนุ่มเฒ่าอามาตย์เก๊าคนใน เตียวไปมาไขว่ห้องหื้อได้ออกไปเซาะไซ้หานางนาฏไท้ปทุมมา จุมเสนาห้าวหาญ ตังอามาตย์หลวงหลาย ต๋ามผันผายฟั่งฟ้าว ต๋ามกำกล่าวป๋งปาด เขาก็ปากั๋นเซาะสอดไขว่จวบยอดโสภา เตียวไปมาไขว่ห้อง จ๋นปอไขว่บวกล้องหนองจ๋ำ พ่องไขกำถามข่าว ซึ่งเฒ่าเฒ่าญิงจาย อันอยู่ยายริมไก๋ ต๋ามตางไต่กองเตียว เขาก็จ๋าเหลียวตอบถ้อยว่า หันนางยอดสร้อยตึงวันตึงวัน ดูอัศจรรย์แต๊ไส้ วันนี้บ่ได้หันนาง พ่องว่าหันหนตางตั้งไว้อยู่ตี้ไก๋ตางเตียว เสนาเร็วไปผ่อก็แจ้งต่อสายต๋า เขาได้จ๋าเป๋นแก่นว่า หาบนี้แม่นดีหลี หันสมสะหรีกลิ่นกูใจ๋หับอยู่ตึงวัน นางผายผันไปซ่อนอยู่ตี้บ่อนแดนใด เขาก็เตียวไปเซาะสอดผับไปจอดเกหา ต๋ามมักกาน้อยใหญ่ก็บ่จวบไขว่หันนาง เขาใจ๋จาง เขาก็ใจ๋จางจุผู้ ก็ปอก เอา ก็ปิ๊กปอกสู่หอคำแล้ว ไขกำบอกเล่า ตั้งแต่เก๊าต๋ามมี ต้าวจุรณีธิราช ร้อนไหม้หมาดปานไฟ เหือดจ๋นหลามไหลหลั่งย้อย จิ่งลั่นถ้อยเจียรจา ว่าเมื่อเฮาหาบ่ได้ยังนางหน่อไท้ปทุมมา จุ่งเอากัญญาก้อมใจ๊ ผู้น้อยใหญ่เสมอกั๋น มีผิวพรรณบ่เศร้าเหมือนดังนางหน่อเนาปทุมมา แต่งก๋ายาพร้อมไขว่ ประดับประดาใส่อลังก๋าร หื้อเจียงคานพิราช ดังนางนาฏปทุมมา หื้อเสนาน้อยใหญ่ แวดล้อมไห่แห่ปั่นไป ยกยื่นปั๋นหื้อแก่เจ้า แห่แก่ศึกล้านแดนไก๋ เสนาในหนุ่มเฒ่า ฟังเต้าเจ้าไขปั๋น เขาหันตันจุผู้ ต่างก็กล่าวอู้ว่าดี ดีแล้ว เอาต๋าสีก้อมใจ๊ ประดับประดาใส่อลังก๋าร ดูเจียงคานจื้นจ้อย เหมือนนางยอดสร้อยปทุมมา แล้วหื้อเสนามวลหมู่แห่จอดจะไปตี้เวียงไจก็มีแลนา ตี้นี้จักวรรณนาจะรอดเถิงเจ้ายอดนันทกุมาร กัญโญทหารป้อเต้าออกปาผ่อยักขา กะหนานามวลหมู่อันจอดอยู่ดอนทราย ลวดกังวลกั๋วต๋ายฟั่งฟ้าวเข้าสู่ดาวเวียงไจ หน่อจอมไตรน้อยนาฏก็รีบสวดทิพมนต์บังยังต๋นปอดบอดจ้า สยองขึ้นฟ้าตวยไป เข้าหอใจ๋ดักอยู่ฟังเขาอู้จ๋ากั๋น เจ้าได้หันและฮู้ว่าเขากล่าวอู้ฉันใด แล้วก็รีบเร็วไวบอดจ้า รีบหอยหน้าปิ๊กคืนมา ไขกิริยาบอกเล่าแก่ปี้เจ้าต๋ามราย ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุยังจ๋ำปาสี่ต๋นผูกถ้วนเก๊า ก็บังคมสมเร็จสดี พระธรรมเตสนาเรื่องจ๋ำปาสี่ต๋น ผูกตี้ 9 ก็จบลงไปเพียงแค่นี้ ปอกศรัทธาญาติโยมตังหลาย ไอ้ตี้ได้เตสน์เตสนาแบบปื๊นบ้านล้านนาของเฮา ก็ปอจะสรุปใจ๋ความเปื้อหื้อเข้าใจ๋ในเนื้อหาสาระในต๋อนตี้ 9 หลังจากตี้ป้อปู่ผ้าขาวอันเป๋นเตวดา ได้นำเอาเฮือใส่สี่กุมารล่องเฮือไปยังเมืองต่างๆ ต้องผ่านเมืองยักษ์ไปสองเมือง เมืองมนุษย์คือเมืองจ๋ำปาแหมเมืองนึ่ง สามเมืองเนี่ย จ๋นปี้กุมารตังสามได้มีกู้ครองกั๋นจ๋นเถิงครบเถิงสามละ เหลือนันทกุมารคนเดียวยังเป๋นโสดอยู่ ล่องมาเถิงยังเมืองปัญจลนคร เมืองเก่าเมืองเดิมอันเป๋นป้อเป๋นแม่ของสี่กุมาร ต๋อนแรกก็ไปแวะตี้สองปู่ย่าเฒ่าตี้เกยเลี้ยงดูมา โอ้ ก็ยังนึก สี่กุมารนึกเถิงปู่เฒ่าย่าเฒ่าตี้เกยเลี้ยงเกยดูมา เมื่อไปเถิงก็นำเอาอาหารก๋านกิ๋นพร้อมเครื่องใจ๊หลายสิ่งหลายอย่างไปมอบหื้อป้อปู่แม่ย่าตี้เกยเลี้ยงมา ตี้ป้อผ้าขาวเปิ้นได้เนรมิตไว้หื้อ นำไปหื้อสองปู่ย่าเฒ่าอันเกยได้เลี้ยงได้ดูมา ยังมีบุญคุณนึกเถิงบุญคุณของปู่ย่าเฒ่า หลังจากนั้นสี่กุมารก็นำเอาเฮือไปจอดตี้ใก้ๆ ของเมืองปัญจลนคร นอกจากนั้นสามปี้ก็หื้อนันทกุมารน้องหล้าเนี่ยไปสำรวจดู ไปสำรวจดูในเมือง ในเมืองของป้อ คือพญาจุลนี ยามค่ำคืนก็เสกมนต์ยำหื้อ ตังพญาจุลนีผู้เป๋นป้อ ตลอดเถิงเสนาอามาตย์ข้าทาสบริวารตี้อยู่ในเมืองน่ะ หลับเหมือนต๋ายละ เสกหื้อหลับเหมือนต๋าย นอนหลับสนิท ผ่อไปไขว่ โอ้ อันนี้ป้อข้าลูนี่ ผ่อหื้อหันชัดว่าเป๋นป้อจุลนี หลังจาก ก่อนตี้จะออกมาจากในผาสาท เจ้านันทกุมารก็ได้เขียนหนังสือฝากไว้หน่อยนึ่ง เปื้อจะหื้อพญาจุลนีได้ฮู้ได้สะกิดใจ๋ มีหนังสือลายสาร ก่อนตี้จะออกมาเอาปูนไล่แปดเสนาอามาตย์หมายไว้แล้ว เอาเสนาไล่แปดหน้าผากพ่อง ตี้ลำคอพ่อง นี่ แปดอยู่คนๆ หลังจากนั้นเจ้าก็ปิ๊กออกมาจากผาสาท รุ่งเจ๊ามา รุ่งเจ๊ามา หมู่พญาจุลนี พญาจุลนีลุกขึ้นมา ก็มาหันใส่หมู่เสนาอามาตย์ยังมีปูนปะตกปะเสี้ยง หลังจากนั้น ก่อนตี้จะ พญาจุลนีจะลุกมา นันทกุมารก็ออกจากผาสาทมาโล ออกจากผาสาทมายังบ่แจ้งดี ก่ำลังจะไปตี้เฮือ จะปิ๊กไปตี้เฮือจอดอยู่ตี้แม่น้ำคงคา ก็มาหันใส่แม่ญิงคนนึ่ง ก่ำลังหาบต้นบอนมา เปื้อจักเอาไปหื้อหมูกิ๋นน่ะ พญาอานันทกุมารน้องหล้าก็ได้ถามว่า โอ้ เป๋นอย่างใดล้ำเหลือแม่นาง นางอย่ามาตุ๊กข์มายากอี้ล้ำเหลือ ยังเจ๊ามืดอยู่ นางจะหาบไปตี้ไหน ถามไปถามมา โอ้ เป๋นจื้อว่านัน จื้อว่าปทุมมา นันทกุมารก็ฮู้ตกใจ๋ทันที โอ้ นี่เป๋นแม่ของข้าลูนี่ นันทกุมารสงสารจึงปาไปยังต้าน้ำตี้เฮือจอดอยู่ นันทกุมารฮ้องปี้ตึงสามลุกมา ไต่ถามนาง ถามไปถามมาตั้งแต่เก๊าสุดป๋าย จึงได้ฮู้ว่าเป๋นแม่แต๊ๆ ของเจ้าตังสี่ ได้ฮู้ดังอั้น นางปทุมมาก็สยบเต้า โอ้ ต๋ายลืมไปแหละ สยบเต้าว่าฮู้ว่าเป๋นลูกของต๋าย โอ้ ตี้ผาถนาใค่หันใค่ยังลูก ลูกตึงสี่จ้วยกั๋นยุกยาบีบนวดกวดกั๋น หนสุดท้ายนางก็ได้หลวดได้สติปิ๊กฟื้นขึ้นมา มีก๋ายาแจ้ง มีก๋ายา มีผิวพรรณเบิกบาน ดีกว่าเก่า มีความสุขตี้ได้ปบปะยังลูกปุตตาตึงสี่ พร้อมลูกตังสี่ก็พร้อมเข้ามากราบมาไหว้ยังตักแม่ ด้วยความปีติยินดี หลังจากนั้นเอาแม่ไปอาบไปน้ำชำระก๋ายา พร้อมกับนำเอาเครื่องประดับประดาตังหลายมาหื้อแก่แม่ได้นุ่งได้ย้อง เครื่องประดับประดามีแหวนมีสร้อยสังวาลประดับหื้อดีหื้องาม หลังจากนั้นอากาศก็แจ้งดีขวายงาม พญาจุลนีก็ลุกจากตี้นอนมา ก็มาหันใส่ลายสารเขียนบอกไว้ เป๋นปริศนา พญาก็มาอ่านแปลกใจ๋ว่า มีผู้ใดบังอาจเข้ามาในห้องของข้าได้ หนังสือลายสารนั้นมีข้อความว่า ต้านพญาทำผิดแบบเบ้าโบราณ คือเอาแก้วมณีโจทย์อันบ่มีก้าขว้างไป อันมีก้าขว้างไป นะ ในหนังสือบอกว่าอย่างนี้ด้วย เอาแก้วมณีตี้มีก้าขว้างไป แล้วเอาหินตี้บ่มีก้ามาครอบมาครอง ในลายสารบอกว่าอย่างนี้ กันเนิ่นจ๊า กันพญาเนิ่นจ๊าไป จุมไพร่ฟ้าประจาจักฮ้อนไหม้หมองขี นางนาฏสนมตังหลายจักเดือดร้อนวุ่นวาย นี่ ในหนังสือบอกไว้อย่างนั้น หลังจากนั้นหมู่เสนาอามาตย์ลุกขึ้นมา ตื่นขึ้นมา ต่างก็มาโจษจันกั๋น บางพ่องก็ใค่หัวใส่กั๋นโล ก็เพราะมีหน้าผากมีเป๋นปูน บางพ่องก็ติดตี้คอ อยู่คนๆ น่ะ พญาจุลนีสั่งหื้อหมู่เสนาอามาตย์ได้เตรียมพร้อม เสนาอามาตย์ว่าจะต้องมีข้าศึก จะต้องมีคนผู้ร้าย หรือบางอันก็มีหมู่ยักษ์ตังหลายมาหมายไว้ เปื้อจะกิ๋นหมู่เฮาตังหลาย เอาปูนมาหมายไว้จุคนคน เขาก็รีบรายงานหื้อป้อพญาได้ฮู้ ป้อพญาได้ฮู้ดังอั้นก็ได้เตรียมพร้อมนะ เตรียมพร้อม หมู่เสนาอามาตย์ยกโยธาไปตี้เฮือล่ะ ไปตี้เฮือจอดอยู่ หมู่ยักษ์ตังหลายตี้มาตวยสี่กุมาร ก็แผงฤทธิ์ล่ะ แสดงแต่เป๋นสัตว์ร้าย เป๋นยักษ์ เป๋นมาร เป๋นคนตี้สูงใหญ่ มีหน้ากั๋วหน้า พร้อมกับตะโกนว่าจะกิ๋นหมู่สูเจ้าตังหลายกู้คนคน ต้องก๋านกิ๋นพญาจุลนีเป๋นคนแรก ประกาศหมู่เสนาอามาตย์ตังหลายพร้อมใจ๋กั๋นปิ๊กล่นหนีละ ล่นหนี มารายงานหื้อพญาจุลนีได้ฮับทราบ เรื่องราวจะเป๋นอย่างใดนั้น ปอกศรัทธาญาติโยมตังหลายก้อยติดต๋ามฮับฟัง พระธรรมเตสนาเรื่องจ๋ำปาสี่ต้นต๋อนต่อไป สำหรับวันนี้ก็ได้จบลงเพียงแค่นี้ เวลาตี้เหลือนี้ประมาณ 4-5 นาที ใผจะโทรมาอู้มาจ๋า โทรมาตี้เบอร์บ้านก็ได้เนอะ 053106788 หรือ 0812898992 ก็ได้เนอะ 0812898992 ปอกศรัทธาญาติโยมตังหลายได้ฮับฟังพระธรรมเตสนาเรื่องจ๋ำปาสี่ต้น บัดนี้ลูกของนางปทุมมาได้ปิ๊กมาปะแม่ของเจ้า และได้เตื๋อนแก่ป้อพญา เจริญปอน อ๋อ ฟังชัดเจนดีเนาะ โอ้ ฮะ หนองผาขาวกา ฮะ ฮะ น้ำบ่อหลวงฟังไปแผวหนองผาขาวปู้นกา โอ้ อันกา อ๋อ ฟังชัด น่ากะมันบ่ได้ฟังสองจันทร์ ล้ำได้ฟัง บ่ได้อันนี้ ขอบคุณเน่อ เจริญปอน ป้อบุญธรรม ฟังชัดเจนดีเนาะ ครับ กราบไหว้สาครับ ท่านพระครู เออ ฟังชัดเจน ครับ ชัดเจนดี ตี้เวียงป่าเป้า ชัดเจนดีเนาะ ป้อบุญธรรมสบายดี ครับ สบายดีครับ เออ ขอบคุณป้อบุญธรรมเน่อ โทรได้ตึงสองเบอร์กา เออ เออ ดีแล้วเฮ้ย บนเบอร์บ้าน อ๋อ ขอบคุณเน่อ ก็ได้เนาะ เออ 053 ก็ได้ ครับ ครับ เจริญปอน สบายดีเนาะ เออ สบายดี ครับผม เออ เจริญปอน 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 ฮะ โทรมาจากไหน เออ จากนาน้อยเจ้า โอ้ นาน้อย ฟังชัดเจนดีเนาะ นาน้อยอะ เจนดีเจ้า อ๋อ ฝนตกก่อตังนาน้อยน่านน่ะ โอ้ บ่มีเลยเจ้า โอ้ บ่มีตะ ฮ้อนเหมือนกั๋น ตังนี้ก็เหมือนกั๋น บ่มีตกตังสันป่าตองเนี่ย ไปตกตี้อื่นก็จะได้ ตกมาก่อนเมื่อเช้าเดือนหนึ่ง โอ้ ขอบคุณเน่อ เจ้า เจริญปอน เจริญปอน ไหว้สาเจ้า อาจ๋ารย์ โอ้ แม่ตุ๊กะ เจ้า ฟังอยู่เน่อ โอ้ ฟังชัดเจนดีเนาะ โอ้ ฟังชัดเจนดี โอ้ ม่วนอันธรรมแล้วนี่ เดี๋ยวนี้อันนะ บุญเปิ้นไปปะ เออ บุญญาบารมีของลูกเปิ้นได้ปะแม่แล้ว เออ เออ แม่เปิ้นก็คงจะป๊นวิบากกรรมแล้วเนาะ ได้ครับ เออ ได้ แม่น้อยน่ะ มันสิจั่งใดเนาะ มันสิจั่งใดเนาะ เออ เมียหลวงกะ เมียหลวงกะ เมียหลวงตี้ แม่น้อยมันนั่นแหละ ฮะ นางนั่นแหละ เออ นางอัคคี นางอัคคีน่ะเป๋นเมียหลวงโลก เนาะ เออ อันม่านปทุมมานี่เป๋นเมียน้อยเหรอ เออ ตี้ได้รับความตุ๊กข์ความยากเนี่ย ใช่กะ เออ เออ ฟังกั๋นมาตุ๊กแต่ตุ๊กวันเนาะ เออ ป๊นละ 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 โอ้ ม่วน ขอบคุณเน่อ เจ้า เจริญปอน ให้ก๋ำลังใจ๋เน่อ เออ เจริญปอน ครับ เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครูเจ้า โทรมาจากวังเหนือกา อันเมืองปาน เจ้า เออ เมืองปาน ลำปาง เมืองปาน เจ้า ลำปาง ตางปู๊น เจ้า ฟังชัดเจนดีเนาะ โอ้ ชัดเจนแจ๋ว แจ๋วดี ฟังชัดเจนดี โอ้ เป๋นนาบุญ เป๋นนาบุญ ได้ฟังชัดเจน บ่ได้ยินหลาย โอ้ สองจันทร์ สองจันทร์ เจ้า ตะกี้ต้านต๋อนตี้สรุปเนื้อหา แต่มันดับไปหั้น หั้นหมอ เจ้า ดับไปเบิดนึ่ง ดับไปกำกา เจ้า โอ้ ติดต๋ามตลอดเลยเจ้า โอ้ ขอบคุณ ขอบคุณเน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน เจริญปอน แม่อำพร กราบไหว้สาเจ้า ฟังชัดเจนดี ตังลี้อะเนาะ เจ้า ชัดเจนดีเจ้า โชคใจ๋ละวันนี้ โอ้ รอฟังมาสองจันทร์แล้วนะ เจ้า รอฟัง ฟัง ก๋ำลังใจ๋ต้านนะเจ้า เออ ขอบคุณเน่อ แม่อำพรเน่อ เจ้า กราบไหว้สาเจ้า แม่อำพรหลังอำเภอลี้ วันนั้นมีโยมโทรมาจากลำปาง สองจันทร์ละ จันทร์ก่อนก็โทรมา จันทร์แล้วก็โทรมา โยมตี้อยู่ลำปางอะ โยมอุบาสกอะ มีไหนเหีย ดังวันนี้คงได้ฟังอยู่ก้า เปิ้นว่าอยู่ลำปางนี่เหรอ อยู่ลำปาง อยู่อำเภอเมืองลำปาง บ้านไหนอะ บ้านศรีเกิดนี่แหละ บ้านศรีเกิด บ้านศรีเกิด อำเภอเมืองลำปางว่าอี้นะ วันจันทร์ก่อนก็โทรมา วันจันทร์แล้วก็โทรมา ว่าเยียะใดบ่ออกอากาศ บ่เตศน์ธรรม ก็บอกเหตุผลหื้อเปิ้นฟังไป ดังนั้นในจันทร์นี้ก็ได้ฟังเป๋นตี้เรียบร้อยเน่อ อาตมาใจ๊เวลามาปอสมควรก็ขอล่ำลาไปก่อนเน่อ ก้อยติดต๋ามฮับฟังพระธรรมเตสนา จาดกเรื่องจ๋ำปาสี่ต้นในต๋อนต่อไป สำหรับวันนี้ก็ขออำนวยอวยปอน หื้อกับป้อออกศรัทธาญาติโยมตี้เปิดเครื่องฮับฟังในเจ๊านี้ ก็ขอทุกท่านจุ่งได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอจงมีอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊คู่จุ๊คน อายุ วัณโณ สุขัง พลัง